ރިޔާސީ ކަމިޝަނެއް ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދާގެން އުޅޭތާ ގާތްގަނޑަކަށް މިވަނީ 3 އަހަރު. ހަމައެކަނި އެ އޮޑިޓް ރިޕޯޓްތައް ބަލަން. ކޮބާތޯ އެ މީހުން؟ ކީއްތޯ އެ މީހުން ކުރީ؟ ކުރެވުނުހާވެސް ކަމަކީ އިއްޒަތްތެރި ނާއިބު ރައީސާ އަޅުގަނޑާ ދެމީހުންގެ ހައެއްކަ ދިދައިގެ މައްސަލަ ޝަރީއަތަށް ހުށަހެޅުން. މީ ކުރިހާވެސް ކަމަކީ. ހަގީގަތުގަ ކަމިޝަނަށް މިއުޅެނީ ހަގީގީ މީހުން ނުނެރެވިގެން. ހަގީގީ މީހުން ހޯދަން އުޅެފިއްޔާ ރަނގަޅު ނަތީޖާއެއް ނުކުތުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ވަގުން ހޯދާ ފިލާ. އެމީހުންނަށް ފިލާ ކީއްވެގެން އެމްޑީޕީ ތެރެ ވަދެ ތިބެންވީ؟ ކުރީ ސަރުކާރުގެ 30 އަހަރުގެ ހިޔާނާތްވެފަ ކާލާ ބަހައްޓާ އެހެން ބައެއްގެ ބޮލުގަ.